বাবা, বাবা। কি হইছে? বাবা, তুই মোর বুকত আয়, মুই তো তোর মনের আশা পূরণ করে দিছু। তার মানে কি তুই বিয়া করছিস বেটা? আরে হ্যাঁ, আয় বাবা, বুকত আয়। ও শালা, কি নরম রে। কি বাবা আর বৌমার কি প্রেম! আহ! হইছে তো বাবা, মোর সাথে গলা মিলা, কিন্তু বৌমার সাথে গলা মিলালে হবে? ধুর শালা, তোর সাথে গলা মিলে এরা মোর লাভ আছে? এরা তো মুই বৌমার সাথে গলা মিলাম। এটা আবার কেমন বাবা? মুই তো এরকম বাবা কোনোদিন দেখোই নাই। আরো যে কত কিছু দেখা বাকি আছে এই দুনিয়াত। যাই হোক বাবা, তুই তো মোর কষ্টটা বুঝির পাস কমসে কম। আর তোর ভাই, ওই শালা খায়া দায়া কোনো কাজ নাই, সারা দিন রাতি যে কি করি বেড়ায়, কায় জানে। বৌমা বারে, খুব ভালো বাড়িতে আইছেন তোমা, খুব সুখে শান্তিতে হামা তোমাক রাখিমু। বাবা, এইলা কিন্তু ভালো না কিন্তু। তুই কেন মোর বউক চুমা খাবো? হুশ করি আও করিস মোর আগত। শালা, মোর বউ যেলা তোক চুমা খাইছে জন্ম দেওয়ার সময়, আর মুই তোর বউ খাবার পাং না। এইলা আবল তাবল আও কিন্তু মোক কই না কিন্তু বাউ। চলো আইসো বৌমা, ঘরর সন্ধায়। বাবা, তুই কোনো দিনতে নিয়ন্ত্রণ হারি ফেলাছিস। মোর মাথা গরম উঠাইন না। তুই মোকে কছিস আর মুই নিয়ন্ত্রণ হারাই ফেলাছো। নিয়ন্ত্রণ তো হারাইছিস তুই। যাই বাদে তুই বিয়া করলো। মোর আশা ছিল মোর ডিমান্ড নেওয়ার। ডিমান্ড যদি মুই নেওয়ার না পাও, তাহলে মুই অঙ্গুরি না মোর রাস্তাটা দেখিম। বাবা, মুই ভালো করে কছি, এখন মোর কথাটা শুন। এতে আয়। তোর আর কি আর খবর রে? ক। কি রে, তোর বাবা এগুলা কি করেছে? খাড়ায় ভালোবাসা দেখাছে, খাড়ায় রাগ দেখাছে। ওই, এদি শুন, তুই কি ভাবিস কি মুই বোকাচোদা? 1 লাখ টাকা নিছু ডিমান্ড। যাও, এই, বৌমা আইসো। যাও। শালা ভালোই না হইল, 1 লাখ টাকা দিয়ে মুইও কি যে করিম। ওই যে একটা বোকাচোদা আইছে এলা আরো। সাইকেল কেন ফেলালো তুই? সাইকেল কেন ফেলালো তুই? সাইকেল কিনি দেওয়ার বেলা, কিনি দে, কিনি দে, কিনি দে, কিনি দিনু। এরা তুই যত্ন সহকারে তুই সাইকেল খান থুয়ার পাইন না? করে গেছিস? টিউশন? টিউশন যে কি হবে ওটা কেন মাসে মাসে মুই তোক মাইনা দিম? ওইলে আর আশা করিস না, তোর দাদাক দেখি কিছু শিখ। দেখ, ও বিয়া করি 1 লাখ টাকা ডিমান্ড আনছে। যা, এগুলো পড়াশোনা করি কোনো লাভ নাই, বিয়া কর। কি হলো? মুই বিয়া করিম? এটা কি? সত্যি? ডিমান্ড ছাড়া বাড়ি ঢুকবার নয়। যা। কিন্তু মুই বিয়া করিম কাক? টুনিক করো। ও তোর বয়ফ্রেন্ড আছে। না, যেনকরি হোক বিয়া তো করিরে লাগবে। এরকম অফার, এরকম চান্স বারবার পাওয়া যাইবে না। যা, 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 যা। অফিসে যাও। মা, কোনো জল দাও তো। উফ। এই বাড়ির লোকগুলোর নকশা মোর আর দেখিরে মন না চায়। 3 ঘন্টা পর। বাবা! কি হইল? মোর বউ কোটে? ঘরত দেখ। নাই ঘরত। তাহলে মনে পায়খানা গেছে? পায়খানা তো নাই। তাহলে মুই জানো না। তোর বউ তুই জানিস, ওইলে অত দেখি শুনি মোর লাভ নাই। বাবা। ভগবান। কিরে? তুই বিয়া করছিস? কেন, তুই না করলো বিয়া করে? তোর এত বড় সাহস? সাহসের আরো কি আছে? তুই বিয়া করলে দোষ নেই, মুই বিয়া করলে দোষ? শালা, আর মোর উপরে পটো পটো করিস। দাঁড়া, তোরা যে মুই কি করি। ওই, দাঁড়া। কি করছিস তুই? তুই ছাড়, মুই যে মারি ফেলাম। শালা মোর বউকে বিয়া করে আর মেয়ে খুঁজে পায় না ওই। তুই মার না খালি মার, তারপরে দেখ মুই কি করো। তোক কাই কইছে মোর বউ বিয়া করিবার? হ্যাঁ? বাপ কইছে বিয়া করি, তোর মাইয়া কইছে পালা ধরি। কিন্তু তুই এটা করলো কেন করি? শুন তাহলে বাবা। এ বাবা, ভাই কোথায় গেছে দেখছিস? ওদিকে না বলে গেল, দেখ তো। আরে, ওদিকে আরো কি করি গেলে? আরে বাচ্চা বাবু, তুই আরো কোথায় গেছিস? এই, এদিকে নাই ছিল। তো দাদা তো অনসে বেড়াছে, ভাই খুঁজি গেল। আর শুন, মুই করে মাঠত যাস, গরুগুলা নড়ে দিয়ে আইসো। তুই ওই যে নতুন বৌদিটা আসছে না তোর, তুই বাড়িতে থাকিস, কোথাও যাই না, বুঝলো? ঠিক আছে, ঠিক আছে। যা। চাপ নেই না, মুই আসো। হ্যাঁ। মোরে কপালটা খারাপ। কি দিন পড়লে, এলা মুই বৌদিক পাহারা দেসু। কুঠে মুই মোর মাইয়াক পাহারা দিম? বাবা একটা অফার দিলেক, তো একটা চেংড়ি খুঁজি পানু না। বৌদি, তোমাকে একটা কথা কম? হ্যাঁ, ক না। মোর না লজ্জা লাগেছে। আরে, কোনো ব্যাপার না, ক না তুই। তোমার কোনো ছোট বোন টোন আছে? না রে, মুই বাড়ির একটাই বেটি। কেনে, কি হইছে? না, থাকিলে বিয়া করনু হয়। এই, তুইও পারিস, মুই থাকতে মোর বোনক কেন খুঁজিস? বৌদি, তার মানে তুই মোক বিয়া করিব? তোমার মোক কেনে মারলি? কেনে মারিম না? তোর এত বড় সাহস, তুই মোক বৌদি কইস? তে? ওইটা থেকে দি বাদ দে, খালি বউ কব। হ্যাঁ? তাহলে কতদিন হবে করবো বিয়া? বউ? এলাই, মুই আর থাকিত চাও না তোর দাদার সাথে। উয়াই গাও ধয় না 5-6 দিন থেকে, শরীর থেকে দুর্গন্ধ, উয়ার সাথে কায় থাকিবে? মুই থাকিম না উয়ার সাথে। তুই ঠিকই কইছিস বৌদি, ওই গেদলাটার সাথে কায় থাকে? তোক কতবার কনু, বউ কব, বউ। দিটা বাদ দে, শুধু বউ কব। চ তাহলে এলাই পালাই, শুভ কাজে দেরি করি লাভ নাই। চলো, বউ, বউ। শালার বেটা, তোকে তুমি মারি ফেলাম একবারে। এই, দাঁড়া, দাঁড়া। আচ্ছা, তুই বৌদিকে কেমন করে বিয়া করিস যে? তোর লজ্জাবাদ বলতে কি কোনো জিনিস আছে? এইলা মুই থুয়ার পাম না বাউ, মুই বাড়িত থুয়ার পাম না তোক। মুই চাও না যে মোর নাক কাটুক। অতি কি করিবেন তোমার অতি করো। তোক মুই এত ভালোবাসিনু, তাও তোর হবে না। তুই যেইটাই চালো, তোক মুই সেইটাই আনি দিনু। আজি তুই মোক এই দিনটা দেখালো, মুই ভাবির পাওনি। লাস্ট পর্যন্ত আমার ভাইয়েক নিয়া। ছি। ছাড় বাউ, এরকম বৌমার দরকারে নাই, যাই নিজের বংশের নাক কাটায়। আর তোর ভাইয়ের কথা বাদে দে, ইমাক। চল, কি কব আর? দাঁড়াও, মোর তাহলে 1 লাখ টাকাটা দাও। দাও। আরো 1 লাখ টাকা ডিমান্ড নিয়ে আসছি, যদি তোমার না নাও তাহলে তো মোরই ভালো। বৌমা মোর মা জননী, মোর ভুল হয়ে গেছে, ক্ষমা করে দাও। আর এই বাড়ির তোমার ঢুকে যাও। উয়ার কথা বাদ দাও। চলো, পয়সালা দাও, আর ঘরের সন্ধান। হে বাবা, তুই কি করছিস এগুলা? পালা এটা দেখি। পয়সাই আজকাল জীবনে সব। পয়সা আছে, ভালোবাসা আছে, পয়সা নাই, তুই পোদ মারা।